परा पश्यन्ती परदेवता मध्यमा वैखरी मूलाधारोद्भव वैवालाय मुरुद्धि बंदी वाग्रूपिणिगा नालुगु पेलंबरगुचु पालिल्तु शब्द रूप परदेवतवै प्रक्षक्षिती रूपा अंतर्गत ज्ञानंबुनु शांतमुगा पोंदगल्गी सात्विक रीतिन अंतर्मुखिवै निल्चिन कांतामणि चित्स्वरूप कल्पलतिकवे कांतामणि चित्स्वरूप कल्पलतिकवे भक्तमानस हंसिका अच्छमगु भक्त हृदयमु स्वच्छ जलमुलनु पूर्ण सरसिनि बोलुन निच्चलु ललिता हंसिक इच्छन्मानसमुनंदु हेलत नर्चुन कामेश्वर प्राणनाडी विषमुनु मृंगिन भर्तकु असूल कापाड़ी तम्म अनुपम सतिवै विषमृतमु गाविंचिति पसगल्गिन वदनरुचुल भगवती वगुटन कृतज्ञा कृतमिरिगिन सच्चीलव कृतमादिग द्यूत विद्य गेल्चिति भर्तन कृतयुगमंदलि धर्ममु अतिशयमुग पूनितम्म असदृश जननी काम पूजिता श्रृंगार रस संपूर्णा पंचदशाक्षरी मंत्रमु अंचितमुग पोंदि मदनुडंबिक लक्ष्मिन्मिंचिन भक्ति भजिंचेनु यंतक श्रृंगार चक्र मेलेदु जननी जया जालंधरस्थिता वोढ्याण पीठ निलया जालंधरादि पीठमुलालयमुलयंदु निलिचि आराधितवै पालन कोनसागिंतु मेलगु जयशीलवगुदु मृडसति जननी बिंदु मंडलवासिनी रहोयाग क्रमाराध्या रहस्तर्पण तर्पिता बिंदु सुमंडलवासिनी सुंदरी ललितांबयाग सुचि मार्गमुनन् बंधमुल नग्नि वेल्चुचु पुंदिक पूजिंप देवी मोक्षमुसंगुन् सज्य प्रसादिनी ज्ञानाग्नि सकल कर्मल मौनमुगा नर्पणंबु मौनुनर्पन् ऊनिक ननुग्रहमुतो आनाडे मुक्ति मार्गमंबिक चूपुन् आनाडे मुक्ति मार्गमंबिक चूपुन् विश्वसाक्षिणी
साक्षिवर्जिता विश्वसमस्तंबुनकुन् शाश्वतमो साक्षिनीवे साक्ष्यमुनीकुन् विश्वमुनन् लेदेक्कड विश्वेश्वरी नीदु शक्ति विख्यातंबो षडंग देवता युक्ता तुम्मिदि आवरणंबुल नेम्मदि श्री विद्य पूज निपुणत सेयन् सम्मोदित देवतला अम्मकु परिवार मगुदुराराधन कई षाड्गुण्य परिपूजिता कामंदक शास्त्रस्थित धीमन सुगुणाल कलिमि दिव्यन्माता श्रीमत् पौराणिक गत प्रामुख्य गुणमुलारु बड़सिन जननी नित्य क्लिन्ना निरुपमा निर्वाण सुखदायिनी नित्य दयारस वर्षिणी सत्यमु सादृश्य रहित सौम्य सुरूपा नित्यमु निनु सेविंचडु भृत्युलकु मोक्षमोसगु प्रियतम जननी नित्या षोडशिकारूपा पदुनारगु रूपंबुल बुधुलनु दिनमाचरिंचु पुण्य सवनमुल मुदमिडग षोडशाक्षरी मदि मेच्चुतु संतसिंचु मंगलदात्री श्रीकंठार्ध शरीरिणी श्रीकंठ शरीरार्धमु प्राकटमुग पोंदियुन्न भगवती जननी कालिदासुनकुन् श्रीकर वाक्सुद्धि निडिन चिद्रूपिणिवे श्रीकर वाक्सुद्धि निडिन चिद्रूपिणिवे प्रभावती प्रभारूपा अणिमादि देवतावृत अणिमादि सुरस्वरूप मंदिन माता गुणमणिकांतिमयान्वित मणिमय मंदिर निवास महिमोपेता सुवासिनी परमं बगुआदि विद्य परिणति रूपा परमात्म दिव्य रूपिणी परमेश्वरी नीदु शक्ति प्रज्ञान्वितमौ मूल प्रकृति श्री विद्या मंत्रं वे श्री वैदिक मातृ प्रकृति चिद्रूपिणी भू वायु जलं वादिग भू विलसित पंचभूत
మూలంబునగున్. అవ్యక్త వ్యక్త వ్యక్తస్వరూపిణీ వ్యాపినీ కనులకు నందని రూపము మనసున కూహింపరాని మహిమాన్వితయే కనిపించుచు కనిపింపక జననీయ సౌభాగ్యలలిత జగమే తను వివిధాకారా ప్రాకృత వైకృత కౌమారాకృతి భేదముల సృష్టియంతయు తానే లోకేశ్వరి జగదంబిక దీ కల్పిత దివ్య శక్తి దేవికి ప్రణతుల్. విద్యా విద్యా స్వరూపిణి ఆత్మజ్ఞానము విద్యయ ఆత్మయు పరమాత్మ భిన్నమనుట అవిద్యే స్వాత్మయరుక పరమాత్మయ ఆత్మత్రయ రూపమందు అగజకు ప్రణతుల్. మహాకామేశ నయన కుముదాహ్లాద కౌముదీ పరమశివుని కనుగలువలు నిరతంబాహ్లాదమంద నిర్మలముఖియౌ పరమేశివదన కాంతులు సురుచిర చంద్రికలు గురియు సువ్రతయగుటన్. భక్తహార్దతమో భేద భానుమద్భాను సంతతి కరకిరణ పరంపరచే సొరిదింతిమిరమ్ము బాపు సూజుని వలెనే పరమేసి భక్త హృదయాంతరమజ్ఞానమునెప్పుడు నాశము నర్చు. శివదూతి శివారాధ్యా శివమూర్తి శివంకరి శివప్రియా శివదూతి పేర వెలసితి శివునకు నారాధ్య వగుచు సిద్ధుల నిడితే శివునకు ప్రియముల గూర్చెదు శివభక్తుల బ్రోచెదమ్మ క్షేమంకరి వై. శివపరా శిష్టేష్ట శిష్ట పూజిత వైదిక ధర్మాచరణుల వేదాభ్యాసం భుజేయు విఘ్నుల పూజల్. ఆదృతి పరిగ్రహించుచు బోధముతో శివుని జేర్చు భువనేశ్వరి. అప్రమేయ స్వప్రకాశ శృతి వాగ్వర్ణన కందక
మితులకు తాగట్టుపడక మించిన మూర్తిన్ రుతమై ప్రకాశయుతమై ప్రతి హృది సతతంబు నిలచు భగవతికి నతుల్. పరిపక్వతా విదూరుల దరి చేరక నిత్యముక్త తత్వజ్ఞులకే పరమేశ్వరి ప్రత్యక్షము కరుణించును సత్వనిష్ట కలిగిన వారిన్. చిచ్చక్తి చేతనారూపా చైతన్యము సద్విద్యయ చైతన్యమే జ్ఞానశక్తి చైతన్యం వే మాతృక చిద్రూపిణియగు చైతన్యము లేని ప్రాణి శవతుల్యం వే. జడశక్తి జడాత్మికా పనివడి మిథ్యా జగమున్ కనులకు నమ్మింపజేయు కామేశ్వరివే. మునుముగొని ఆత్మయగుదువు కనువిందగు మాయ పన్ను కలికి శుభాంగీ. గాయత్రీ ధ్యాన నిమగ్నతనెవ్వరు మౌనముగా వేదమాతృ మంత్రజపంబున్ గానమును చేయుచుందురు ఊనిక గాయత్రి వగుచు బ్రోచెదు వారిన్. ఊనిక గాయత్రి వగుచు బ్రోచెదువారిన్. వ్యాహృతి ఉచ్చారితమై జగమున అచ్చపు మంత్రస్వరూపమందిన మాత సచ్చరితులు ఋషివర్యులు నిత్సలు నీ నామ జపము నెరవేర్తురుగా. సంధ్యా పగటికి మాపటికి నడుమ జగమున వెలుగొందు దివ్యశక్తి స్వరూపంబగు సంధ్యామాతృక ఈ జగతిని కర్మలకు సాక్షి సతి లలితయగా లలితయగా. ద్విజబృంద నిషేవిత ద్విజులన విప్రులు రాజులు ద్విజులనగా వైశ్యకోటి ద్విజములు పక్షులు ద్విజగన్మోహిని లలితను భజయింతురు వీరలెల్ల బహు సమయములను తత్వాసనా. ముప్పది ఆరగు తత్వము లొప్పగు యోగాఖ్యపీఠమునరగ తానన్ ఎప్పుడు నీవు వసించుచు ఇప్పగిది నామ మంది ఏలదు లలిత. తస్మై నమః
तुभ्यं नमः अय्यै नमः परमब्रह्मवुनीवै धरजीवुल प्राणमगुचु तत्वाभिज्ञन् सुर नरुल पूजलंदुचु इरमगु शुभमुलनु गूर्चु देवी प्रणतुल देवी प्रणतु पंचकोशांतरस्थिता अन्नमयादुलु कोशमुलन्नितन् मुख्यमैन दानंदमगु अन्नुव श्री ललिताम्बिक सन्नुतयानंद केंद्र संस्थापितयो निस्सीम महिमा नित्य यौवना मदशालिनी मदघूर्णित रक्ताक्षी परमानंद विभासिनी परिमिति लेनट्टि महिम भासुरजननी जरलेनि नित्य यौवन परवसयौ घूर्णनयन भगवति किनतु मदपाटल गंडभू सुदति की गंडस्थलिपै पदनगु कस्तूरी पुष्प पाटली रचनल मुदमिडुनु पति की भक्तुल मदिलो आनंद भाव माधुरि निंपुन चंदनद्रव दिग्धांगी चांपेय कुसुम प्रिया कोमलाकारा चंदन चर्चित देहमु अंदमुलौ चंपकमुल अलरुटवलनन् सुंदर कोमल रूपिणी यंदुनु नी वंटी तल्ली ఎరుగములలితా కుశల సృజనంబాదిగ కళల్ నిజమగు నేర్పున్న తల్లి నీవేనమ్మా ప్రజకిల జలమందింతు విజయ నీ ప్రభల శశియు వెలవెలబోవున్ ఉరుకుళ్ళాంబిక దేవి తిరముగ శ్రీపురమునందు చేరిన మాత గురువిందమణి మందిర సురుచిర పీఠమున నిలుచు శోభన చరిత శోభన చరిత కుమార గణనాథాంబ సుందరుడు సేనకధిపతి స్కందుడు నీ ముద్దు పట్టి కమనీయ గుణానందుడు గణనాథుడు నీ మందిరమున సేవజేయు మాన్యతనయులే తుష్టి పుష్టి మతి ధృతి శాంతి స్వస్తిమతి
కాంతి సంతసము పుష్టి సన్మతి శాంతియు ధైర్యంబు భక్తజనులకు సతమున్ కాంతియు సన్మంగళమత్యంతము గల్గించు లలిత ఆయా పేర్ల నందిని విఘ్ననాశిని పరమార్థ విద్య గోరెడు వరసాధుల కడ్డుపడెడు బహు విఘ్నములన్ నిరతము వైదొలగించుచు పరమానందంబునసగు భగవతికి నతుల్ చంద్రాగ్నులకు అనయము తేజంబునసగు అంబవు త్రయమున్ కనులం బొందు త్రినయనవు వినతింతుము నిన్ను జనని వేయి విధములన్ లోలాక్షి కామరూపిణీ స్త్రీజనకామస్వరూపిణి ఓజస్విని అష్టరూపమొందిన జననీ రాజేశ్వరు రంజింపగ ఓజన్ ప్రణయస్వరూప యోగేశ్వరి వే మలయాచల నివాసిని పలు రంగుల పూమాలలు విలసత్ పరిమళము తోడ వెలుగగ వాణి కులశైల పుత్రి దాల్చును మలయాచల వాస లలిత మాలిని అగుచున్ సకల జనావళి జన్మకు అకలంక శుభాంగ మాత వైతి విలలిత సుకృతులకు మౌని హంసల ప్రకృతికి మరి నీకు భేదభావము కలదే సుముఖీ నళిని కరచరణ వదన నేత్రముల రుదగుధీదితుల నీను అంబుజ సమమై వరవన్నిని శోభిల్లును పరమేశ్వరి ముఖము జ్ఞాన భాస్కరయుతమౌ శుభ్రూ శోభన కాంతిమతి అనుబమల తోరణంబులు మనసుల నాహ్లాదపరచు మంగళకరమై కనువెల్ల కాంతిమంతము అనవద్య శుభాంగి లలిత కందము చిందు సురనాయిక పరమేశ్వరి కాలకంఠ భార్యాత్వముతో
స్వరమాధుర్యమమోఘము తరమా నీ మహిమ పొగడ తత్వజ్ఞులకు పొగడగ తత్వజ్ఞులకు శోభిణీ సురనర సృష్టికి బూనిన పరమేశి తపంబనర్ప ప్రారంభించెన్ నిరతము సంక్షోభిణియై పరమేశ్వరు ప్రోత్సహించి ఫలితముగాంచిన్ సూక్ష్మరూపిణి ప్రణవస్వరూప జననీ అణువణువున నిండి కనుల కందని రూపంబు అణువో పర్వత సమమో త్రినయనునకు తెలియునేమో దేవి లలిత వజ్రేశ్వరీ వజ్రమణి ప్రాకారిత వజ్రాఖ్యం వరగునదికి వజ్రేశ్వరియే వజ్రస్థగితాలంకృత వజ్రాయుధమొసగె సురల ప్రభువునకు తగన్ ప్రభువునకు తగన్ సన్నిలచి రుచుల ప్రసరించుటచే వామాంగి వామదేవిగా కామారికి సార్ధదేహ కామిని అయ్యన్ వయోవస్థ వివర్జిత కైశవము బాల్యదశయున్ కైశోరంబాది వివిధ కాలావస్థల్ ఈశానికి వర్తింపవు దీశాలిని నిత్య సత్య దివ్యత గనుటన్ సిద్ధేశ్వరీ సిద్ధ విద్యా సిద్ధమాత సిద్ధుల రక్షించుటకై సిద్ధులకు తల్లి వైతి సిద్ధేశ్వరి వై సిద్ధులు గో రక్షకులకు సిద్ధిని కలిగింతు ప్రథిత సిద్ధ సువిద్యా యశస్విని విశుద్ధ చక్ర నిలయా పదునారు పద్మదళముల సదమల చక్రస్థ కేంద్ర సమతల మందున్ ఉదురుగ నిల్చిన దేవిని విదితం సత్కీర్తి గనిన విమలం గొల్తున్ రక్తవర్ణ త్రిలోచన కనువెల్ల రక్తవర్ణము కనిపించిన అచట అచట కన్నులకింపౌ నునుపగు పాటల వర్ణము త్రినయన కుంగల్గునట్టి దేవికి ప్రణతుల్
ఖట్వాంగాది ప్రహరణ వదనైక సమన్విత ఈ నామం నుంచి యాకిన్యంబా స్వరూపిణి వరకు విడివిడిగా కాక సమాహార స్వరూపముగా ఈ క్రింది పద్యములలో వర్ణింపబడినది. శ్రీ లలిత కుండలినిగా మూలాధారంబు నుండి మూర్ధము వరకు మేలగు షట్చక్రములన్ ఓలిన్ రూపములంది ఉజ్వలముఖియో వివిధాకృతులన్ పొందుచు వివిధాయుధ పంక్తి పొంది విక్రమమందున్ వివిధాన్నములంగోరుచు భవముల పండించు పరమ భక్తుల కిలలో పశులోక భయంకరీ జీవాత్మకు పరమాత్మకు భావంబున దైత్వమరయ పశువగుణతడే దేవీ విస్మరణంబున జీవికి భయమెప్పుడు కలుగు శ్రేయము తలగున్. దేవీ విస్మరణంబున జీవికి భయమెప్పుడు కలుగు శ్రేయము తొలగున్. అమృతాది మహాశక్తి సంవృత అమృతాది మహాదేవతల మలిన చిక్షక్తులామె కావృతి పొందన్ సుమదళ సమశోభితయై కమలాలయ నిల్చు శుభ్రకాంతుల సంగన్ శ్రీకర చక్రస్థితయై రాకిణి డాకినియు మరియు లాకిణి మూర్తుల్ కాకిని సాకిని హాకిని యాకిని రూపములంది అంబిక వెలుగున్. వేదళమ్ముల పద్మము శ్రేయస్కర బ్రహ్మరంధ్ర శిఖర స్తంభౌ స్వయంభువ లలితా సతి సోయగమున శివుని జేరి సుధలన్ గురియున్. స్వాహా స్వధా స్వాహా స్వధ పదములతో ఊహించిన సురల బిలిచి వసగహ విస్సుల్ ఆహాయనుచు గ్రహింతురు స్వాహా స్వధ యనగ దివ్యశక్తికి పేరు. అమతిహి సృష్టి వ్యాపారమునకు స్పష్టముగా సుముఖయైన ప్రజ్ఞావతియో సృష్టికి విముఖత చెందిన స్పష్టత కొరవడిన అమతి ప్రారంభదశన్ శృతి స్మృతి అనుత్తమా శృతి విజ్ఞానస్వరూపిణి స్మృతిగత ధర్మస్వరూపమిలితౌ జననీ మతిమత్సుభక్తపాలిని అతిలోక విశిష్ట శక్తి నందితే మాతా మేధా అమ్మా మేధాశక్తిని ఇమ్మహి నీకెవరు సాటి ఎచ్చట జీవుల్పమ్మిని ధీ రాణింతురు ఇమ్ముగ నీవందు వెలుగు తెరుగుదు జననీ. పుణ్యకీర్తి పుణ్యలభ్యా పుణ్యశ్రవణ కీర్తనా పుణ్యప్రద కార్యంబుల గణ్యంబుగ నాచరించు క్రమశీలురకున్.
పుణ్యఫలముల సగెదవట పుణ్యుల కీర్తనము వెనుచు పొంగెదవమ్మా. కులోమ జార్చిత తన భర్త నాకపతిగాన్ పనివడి పూజించి గురుల పౌలోమి ధృతిన్ తన కబ్బిన మంత్రంబున అనుదినమర్పించె నిన్ను అందగ ఫలముల్. చెరనుబడుట ఫలమగు భక్తుల్ బంధ విముక్తికి అంబా. సంధించి పదార్చనంబు సల్పుదురు మదిన్ బర్బరాలక అలికుల పక్ష సమంబగు అలలలలగు నీలవేణి అంబిక కురులన్ లలిత మనోహర కాంతులు ఇల భక్తుల నేత్ర పర్వ మెలయించునుగా. విమర్శ రూపిణి సకల చరాచర సృష్టికి సకలంబగు జీవలోక సంభృతి కొరకు వికసిత విధాతృ శక్తికి ప్రకటిత మూలంబు తల్లి బ్రహ్మాణియగున్. విద్యా వ్యక్తికి జ్ఞానము ముఖ్యము, ముక్తిప్రదమైన జ్ఞానమూర్తియే విద్యాశక్తికి రూపము. లలితా సూక్తి సహస్రము ఆత్మశుద్ధిని గూర్చున్. వియదాది జగత్ప్రసూ అగ్రగణ్యా గగనంబాది ప్రపంచిత జగముల ప్రసవించినట్టి సర్వసమర్థన్. జగములకు మూల కారణమగు దేవతలకు సురాగ్ని అంబిక కొల్తున్. సర్వవ్యాధి ప్రసమనీ సర్వమృత్యు నివారిణీ జ్వరములు వ్యాధులు మృతియున్నరులను తామాక్రమింప నమ్రత భక్తుల్ పరమేశ్వరి నర్చించిన నిరతము కాపాడుచుండు నెయ్యము మీరన్. అచింత్య రూప గుణముల అచింత్య రూపిణి వననిధి గంభీర భావ భగవతి అగుటన్. వినుతింప శక్తిహీనత మునులును సంపూర్ణ మౌనముద్రంగొనరే. కలికల్మషనాశిని కలియుగమున పాపంబను వలలోనం చిక్కుబడిన వారు స్మరింపన్. లలితాంబిక తన భక్తుల ఇలలో కాపాడు కరుణనెంతయు తృప్తిన్.
కాత్యాయనీ కతుడను మహర్షి పుత్రిక మితిమీరిన ఖ్యాతి గలది మేదిని పైన ద్యుతిమతి కాత్యాయని ఉన్నత మోఢ్యాణమున నిలచి నతులన్ పొందున్ కాలహంత్రీ కాలంబనగా మృత్యువు కాలుడు యమధర్మరాజు కాలము చెల్లం కాలాఖ్య పాశముంపును కాళిక జగదేక మాత కాలముత్రుంచు కమలాక్ష నిషేవిత కమలాక్షి కమలపీఠిక కమలానన నిత్య సేవ గావించుటచే కమలాక్షుడు విష్ణుత్వము పులకితుడై పొందగలిగే పూజాఫలమై చర్వణంబున అంబుజముఖి లలిత వక్త్రమరుణిమ వెలుగున్ అంబతను దానిమ పూలంబలే సుకుమార కాంతి లావణ్యంబౌ మృగాక్షి అగణిత గుణ సంపదయును మృగనేత్రకు కనుల సొగసు మించినదగుటన్ జగదేక సుందరీత్వము జగముల సమ్మోహపరచు సౌందర్యాప్తి మృఖ్యా మృడాని మృడ శబ్దార్థము సుఖమగు మృడ భక్తులకగును సుఖము మృడుడన శివుడే మృడునకు మించిన సౌఖ్యము ఉడమిం కలిగించు సతియ ముఖ్యయగుటచే మిత్రరూపిణి నిత్యతృప్త భక్తనిధి సతతము సంతృప్తాత్మవు శృతి మార్గములనుసరించు శ్రువ్రతులకు నీవతిమిత్రత పాటించుచు మితిమీరిన నిధుల గూర్చు మెలతవు జననీ నియంత్రీ నిఖిలేశ్వరీ నిరతము సర్వజగముల పరమాద్భుత మార్గదర్శి భావములతో పరమేశ్వరి నడిపించును గురుతర బాధ్యతలు బూను గోత్రియున గుటన్ మైత్రాది వాసనాలభ్య కరుణము దుఃఖితులపై స్థిరమిత్రత చూపుచుండు ధృతిమత్సుఖులన్ వరపుణ్యులందు మోదము పరమేశి ఉపేక్ష సేయు పాపుల పట్లన్ మహాప్రళయ సాక్షిణి ప్రళయము కలిగిన ఎప్పుడు అలరుచు తాండవము సల్పు అభవుని చెంతన్ నిలచితి దీర్ఘసుమంగళీ
విలపించుచు మృత్యువాత వేల్పులు పడగా పరాశక్తి ఆయా పదార్థగతమై ఆయా శక్తి కలదనుచు ఆగమములను ఆయమ్మ శక్తి రూపిణి ప్రాయికముగ వస్తు రూపి పరమేశ్వరుడే ప్రాయికముగ వస్తు రూపి పరమేశ్వరుడే పరానిష్ట నరులాచరించు కర్మలు స్థిరముగ కంపించు జగము దీయుతులెల్లం పరమజ్ఞాన స్వరూపము పరమేశ్వరి ఆమెయందు బడయు సమాప్తి ప్రజ్ఞాన ఘన రూపిణి ప్రజ్ఞానము లలితాంబిక అజ్ఞానం వంటదెప్పుడు ఆయమమూర్తి విజ్ఞానమూర్తులెప్పుడు ప్రజ్ఞాన స్వరూప గొల్చు బంధ విముక్తు మాధ్వీపానాలస మత్త మధుర రసపాన నిరంతర మధుమతి వై ప్రజల నేలు మత్తమూర్తి మధుమయ కీర్తనలందుచు మధువుల వర్షించు భక్త మానస నిధివే మాతృకావన్న రూపిణి అచ్చులు హల్లులు భువిపై అచ్చపు శివశక్తి నోట ఆవిర్భవమై ముచ్చట గొల్పగ నీదగు ఇచ్చయు విజ్ఞాన శక్తి హేతువు మాత మహాకైలాస నిలయ ఉత్తమ శ్రీచక్రంబున హత్తు సహస్రార కమలమది కైలాసంబుత్తమసతి లలితాంబిక చిత్తమున కోర్కె మిగుల శివుగలియునటన్ మహాసామ్రాజ్యశాలిని వేయిదళంబుల కమలము ఆయుమ సింహాసనంబు అలరుచునచటన్ ఏ యుగపు ప్రజలకైనన్ శ్రేయస్కర పాలనంబు చేకూర్చునుగా మృణాల మృదుదోర్లత దయామూర్తిహి మృదు సమ్మోహన వదనము మృదు మధు సంభాషణంబు మృదు దేహంబున్ మృదు దోర్లత సౌభాగ్యము యదలోని దయార్ద్ర ధర్మమీశ్వరి గుణము జన్మలకీశ్వరి దహరాకాశమునందు తనరెడు లలిత నిహతులకు నిశిత శూలిని మహనీయుల పూజలందు మహిమోపేత ఆత్మవిద్య మహావిద్య శ్రీ విద్య ఆత్మాష్టాక్షర మంత్రము ఆత్మజ్ఞానంబు రూపమందిన జననీ ఆత్మాది చతుర్విద్యల ఆత్మన్ సంతృప్తి ముక్తినందు దురు ఋషులు